సత్యాస్ కిచెన్. హలో అండి, అందరికీ నమస్కారం. ఈరోజు ఈజీగా చికెన్ ఫ్రై ఎలా చేసుకోవాలో తెలుసుకుందాం. దీనికి కావాల్సిన పదార్థాలు: చికెన్ 1/2 కిలో, పచ్చిమిర్చి 4, ఉల్లిపాయ 1, జీలకర్ర 2 టేబుల్ స్పూన్, అల్లం వెల్లుల్లి పేస్ట్ 2 టేబుల్ స్పూన్, కరివేపాకు, కొత్తిమీర, ఉప్పు రుచికి సరిపడా, కారం, పసుపు, చికెన్ మసాలా. ముందుగా ఒక మిక్సీ జార్లోకి ఉల్లిపాయ, పచ్చిమిర్చి, జీలకర్ర, అల్లం వెల్లుల్లి పేస్ట్ వేసుకుని మెత్తగా గ్రైండ్ చేసుకోవాలి. స్టవ్ ఆన్ చేసుకుని బాండీ పెట్టుకొని అందులో 2 టేబుల్ స్పూన్ ఆయిల్ వేసి, ఆయిల్ వేడైన తర్వాత ఆనియన్ పేస్ట్ని వేసుకుని వేయించుకోవాలి. ఇందులో పసుపు, ఉప్పు, కారం, వేసుకొని పచ్చి వాసన పోయేంత వరకు వేయించుకోవాలి. మసాలా బాగా వేగిపోయింది. ఇందులో మనం కడిగి పెట్టుకున్న చికెన్ని వేసుకొని బాగా కలుపుకుందాం. బాగా కలుపుకున్న తర్వాత మూత పెట్టుకొని కాసేపు మగ్గనివ్వాలి. మగ్గింది కదండి, ఇందులో వాటర్ అంతా బయటికి వచ్చేసింది. ఇప్పుడు దీంట్లో తగినంత వాటర్ పోసుకుని చికెన్ని ఉడకనిద్దాం. ఉడికిపోయిందండి చికెను. ఇప్పుడు ఇందులో చికెన్ మసాలా వేసి బాగా వేయించుకోవాలి. కరివేపాకు, కొత్తిమీర వేసి హై ఫ్లేమ్ పెట్టుకొని బాగా వేయించుకోవాలి. మనకి చికెన్ ఫ్రై తయారైపోయిందండి. ఇప్పుడు స్టవ్ ఆఫ్ చేసుకుని దీన్ని ఒక సర్వింగ్ బౌల్లోకి తీసుకుందాం. ఎంతో ఈజీగా చికెన్ ఫ్రై తయారైపోయింది కదండి. మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.